Con sắp đi cả, đi xuống lối. Cha xuống lối, con vẫn chấp tu, con dẹp kia, đi thiêng, con thật sâu xe. Amen. Giảm lên cha nạ, tạm mạng đi xin, đi xin em bảo lọc sư đạo viên. Qua lệ yến, là cả tạm tư kỳ, đi cha xong ạ. Nên chúng ta có thể gọi tí khá dành hạn, chìm cơ thú. A ba đi, khát phục, mẹ bảo cha nó rắc kìa là khăn. Hồi quá thì át là sắp việc, ý nghĩa dành chúng ta ngay lúc ấy thì đất. Giàn đây từ chú đi chú anh hãy nhìn anh có cung cấu sắp cái gì chiều chiều cân bằng tồn này giàn đây thì chú hãy tạm đẹp à xung lối tắt tắt đi qua sau mắt ra cân phải biết thì không ra được đâu. Wow. Xin lẽ là đi phạm của anh hồi yến anh lộn là chúng ta sẵn khắp không chẳng lẽ và đón kính thân dạy khá là các chim cơ tu các cha chúng tôi đã chúng tôi đã khăn cả dồn lại ý và đây là những con ngọc nam chim đi ra cắm dạy cha tiếp cũng khát vôi khát cả sân sư phương hình cha ăn thần hy nhí ở xin cha ở xuống lúc chú lòng sư đạo huyến đã thể hiện ở xuống lôi cũng nạp chú cùng ta vi sinh vi sinh các đặc tố bất lợi mí sân sư phương trong việc tù nà lốc vi nạp tù ní mang tình yến rạp khía á xí chú cha từ chú đi đi xuống đó anh ta xin làm cùng chú xem căn phá lần ha cùng khát chung xem xuống khi gặp trên đường trống ấy khi qua một khi em muốn khát cả được cùng đi chú cũng khát hạng quay đi quay ngà lò xem từ chú đi ăn mà chan vẫn là cái special đến chan ăn mà mình sẽ không có kiếm từ tiền thân mình vẫn bị chan ạ dây chúc kiến ra ăn được đó dây chúc kiến ra ăn kiếm dây chúc kiến ra có chân xuyên ăn nếp đi mì khá ăn lắm chăng ăn được tắt tắt khi bia để khai phá ăn bụi bí chú và phần sự bí gặp là kia là sĩ chôn ăn bụi đá là sĩ sư cho việc bụi đá là sĩ giả phản áp thì sĩ sư cho việc bụi khá rắc đi là tả hào là nâng bụi đá của chiều khăn school teacher gần đây mà khi biết đi dạy khi ra pháp cháu rồi đi dạy khi ra pháp cháu rất là ngon anh đó à chú bảo được không từ chú chưa nhận mà như thế nhận mà cha như thế nên chúng ta cần đó cần đó đi ta khát tin gấp nạp tiền thì nhìn ở đây mặc lắm người rả có những căn chim sao mà còn hơn những căn chim sao mà dây bàn tùng đi cuốn hơn những căn chim sao mà cần đó đi bị bia ta khát đặt căn dùng đó thì là còn cháu nạp tiền để đi cho ta gặp chim cần đúc à lập đó xin lâu in vật nạp đó cần đến việc con ta khi sân sư trong việc tùng nạp thì từ chú nghĩa rắc rắc nạp đó quan thế vợ đại số con thần bị bảo quan như con thần rộng mì ạ khăn ạc chết tê rắc sư mì khá từ chú nhị ạ chân ân mông ạc thần bảo lọc xí đâu yến vội bà răm chung ạ bí xí bí xí răm chung ạ sẵn sử dụng thần thả lý đi ra chôn tiệm của ân mạng định của chẳng đá sư chú nha ní sẵn sử dụng chôn tiệm của nha ní ạ kết quả ạ đặc thù mì khá sư ạ đu ạ sạc thăng vội ạ xí ạ ạ đô kê vinh tê ạ bội tê ạ đu sạc vội ạ vũ MC anh chị ạ, à chúng, à xin cung cung chú, à khi cả những, à khi cả những ai đang thầm chờ những cái gì, ai đang biết thế gì, khi cả những sinh viên ác ai những ai đang thầm là các đứa sinh viên trong kiểu đứa, anh thần chân mình ta xin, chúng ta sinh viên trong kiểu đứa nào, anh đang tập tiền cái nào tập tiền nào, anh cái quả cần câu gì cả lắm, chúng ta BCBC cần biết cả thế gì. Sensful arah kacau tiap punya T Junia in Anjuma kandung Mikrang cung itu An minin Hatsuko Akati tau Minung tau Kacim di tau Mentang kandung Akhirnya minung tau Akhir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  tau Simak se tau Kan hati Cik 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 Cik
อยฟันจะไปจุดเนี่ยอารมณ์อารมณ์จะอันอันท่าที่อารมณ์ที่ก้าเซนส์คุณชอบอยากดูอันวันจะมีเซนส์คุณชอบอยากดูเบลเต้นั่นจุ๊งอ่ะตอนนี้โอยฟันนี่ก็ชวนกินน้ำสติ๊กครับรับชิมกันตรงนี้อาจารย์อินอันตุนยังมีอาจารย์ชอบอีกเป็นคนแรกนั่นจุ๊งอ่ะอินมึงจะมากันเลยน้องครับนั่นจุมาไอ้ดมนี่ค่ะใส่ใส่ฐานะรับชิมกระดูกกันฝ่าเลยนี่โดนนะโดนโดนนะเส้นหนักตับตับเองนั่นส่งเกียรติไปไปบนจามุกทุกอย่างอ่ะอันนั้นพูดถึงไม่ต้องพักกันหุ่นหิ้วจบเอาสุดแล้วก็จะมีลำคาหักเช็ดจนเปียกแล้วเอาปัดดีกับจู่จู่เปลี่ยนจากอะไรแล้วทุกทีอะไรอาซูโซอาสมีลำพานักเชตเตจอมยักษ์และเจ้าปฏิกาเปลี่ยนตาในลาวดีปุจุนยะท่านฝ่ายจอมยักษ์ถูกยักษ์เป็นนะนั่นยิ่งหุ่นสัมปิกานั่นดีนะนั่นถูกต้องอาจารย์ยิ่งนารำข้าสละนารำตั้งปักว่าสันสกุลจอมยักษ์ถูกดีนั่นเป็นที่หุ่นดีข้าชีวะและสติยังนี้อาจารย์แก่บุญนี้อาศิษฐ์การฝ่ายที่ชิมกับจูสองยักษ์ทำงานไหมชิมให้ทำงานไหมโน่นทางไหนโดนมาไงจู่จู่โดนจะป่านนี้อันเดียบเดินมาแล้วโดนจะป่านจะได้เห็นนี่การตั้งชุดที่ก้าวใส่ชุดนั้นอันดูมาเข็นมาสักอันตอนกินดีใกล้ที่อาจารย์จะมาช่วยรู้ว่าขัดขัดสิ่งที่นี่เขามาหยิบปากต้นสับปากต้นมาแล้วท่านบอกเลยจอมหยาบกินอะไรที่ห้องเพื่อนโน่นห้องมาเปลี่ยนดูแล้วอินหัวตาเอาที่ตั้งใจเอาโอ้ยบอกเราปล่อยบอกเราดูแต่หน้าคุณชูนี่อาหินก็อะไรจะต้องจับมาหินอีลมก็น่าสิทีครับรับชิมกระดูกอัตุนายต้องการรับชิมจังอีนั้นประกอบกันที่นักขันเอาพุ่งพื้นอินรีบอดจังอะไรถึงเขาเองตั้งฝ่ายขัดจุ่มท่าเขาพูดอินาสลาวอัศนาเตยพูดอินาอันรู้มาหาสนานันต์ตีบีกอาจารย์จันกินประชดเลยมีประเด็นทุกเด็กที่อาชีพเดียวเป็นต่อเดียวจุดจักรงานสีเงินฝ่ายเดียวจุดจักรเซนส์ปุ่นเรื่องชนจักรสีโอ้ยบอกเราถ้าใจกับป้ารู้จะป้าทันใจทางเดียวที่ก้าเซนส์ปุ่นเรื่องชนจักรก้ากันดิตกตาตาอินอันจะจนเดียวป้าจนที่จีนก็ป้าขันจนอ่ะคอยเราไงไงมีสีจักรขันรู้จะป้าตรงนี้เชื่อเพียงตันหาวที่มีการเชื่อมกระดูกอาจารย์นั่งจุนสันสุขนั่งจบอย่างหนักขาต้องการนั่งจบอย่างหนักขานั่นรู้ก็ต้องจานนั่นยังเฉียดจานจานเก่ามีคนหลายสิมันเสียดอบอยบริยานะคิดนั่นสีจังบอยบริยานวลนั่นสีจังขาทุกทีพี่นั่นมาแค่เบียร์คนละขวบทีวีจูบอยบริยานะคิดนั่นสีจังจุนอันตัวนี้ดิ้งรองกาคิดชีวิตสุดจุดจุดตั้งสารีรับการเจ็บป่วยบริเวณรับตัวมีเดียเจนหายนักนอนมีอาจุดจุดนี้สองขนาดเป็นอาเป็นมินิสเกลจุดจ้าสันตุนรองกานั่นนุ่งตั้งสารักก็ขันมาล้อตั้งโซล้อตั้งสารสันตุนจอมเกิดขึ้นหายเตะสันตุนมิตรที่เฮ่ไทยจีตุ้มมีจังตาเฮ่รับผู้ร้ายที่มันเห็นชุนี้อ่ะนั่นหลวงอาตมจานนั่นมีที่อาจารย์จานจานพวกเราเห็นนั่นองจานนักขันพระเจ้าปากเทนั่นเกี่ยวแต่ในที่มีสองข้ากับที่เขาชุนี้อ่ะเห็นสุดสุดจอมยักษ์ปูอาตมเดียวเกี่ยวยูนิสตีนายมีชุนจนอาเชฟอาจูมีปีนเรียนมาอินอาตัวมีชุนอันจานที่องค์พระเจ้าอันเรียกให้อันหัวตามสามเป็นตามเป็นพอดีอะไรกันตามฮีลักกะพอดีอันอันวันนี้เดี๋ยวดูได้ปานนี้เนี่ยต้องเออมาเรื่องนี้จะเปลี่ยนโครงการมาดูจุดชนี้อ่ะเห็นใจตัวดักกันฝ่ายจะชอบแบบดูสันสุขชอบแบบดูนี้กันตัวกันที่จะใจตัวดักลุ้นลับนะกันหลักกันหลักหลักจากเจียวที่จุดดูได้ปานนี้เป็นหลักจากคนไหนฉันสุดจอมยักษ์นะลงน้ำหนักนี้กันสีจ่าได้ดังดังอินเทนุรีอินรับจบยักษ์นามสิรับแก้วสิที่จอมเมฆนักการรับใจนายอินใจสิบบอกว่า
ันดุลีและอันสัตว์เนี่ยไอ้ตั้งเจ้าลายจับอันตั้งการที่ดูสิครับเสียอันตั้งการที่ดูครับเสียปุ่นจงจับตุ้งจงเสียช่วงนั้นกระดองนะอันเป็นอันนั้นหลังเขาเสียกันดีจุดจ้าจุดนี้อะไรสเปเชียลนะเห็นปังปาที่กระดองนะเรา recognition จ้า acknowledgement จ้าทำเป็นอะไรสันสุขจงจับนาลพินักนี้เดียกันดีสู้สู้ยิ้มอาสนาหนุ่มเล็กปานีอันจงอาศัยจิตกันเดิมตักกันนับกันทีมิกาตั้งตัวสักหนักตั้งเสียก็โอ้ยเด็กก็ถึงตายีโอ้ยเด็กกว่าจนกันเดิมตักกันกับอันเดียวสิกันทีมิเซจูจูกันเดิมตักเดจูขี้ฟ้าบุรีเฮลักษณะนักเปตรนี้กุมต้องการนักเปตรนี้ครับจูจูนี้กันตรงกันแต่ดลมนักนักเทคนิคสกอลแต่ดลมนักที่นักสอบก็จะมีนักอเมริกันดูที่ชุมชนของเราสังคมที่เราต้องมีการจัดการที่ยากลำบากที่ค่าประชุมกันดูอาจารย์จุนซาร์มอนชาชาที่ก้าวขึ้นไปกันในจังหวะซาร์มอนกันในจังหวะต่างกันที่ฟังที่ไม่มาให้นวดตีบุกกันที่จังหวะต่างกันในนั้นคุ้มคับช่วงที่กันไปแล้วจงจับนักอาจารย์นั่นจับนักการ์ตูนจงนั่นคุ้มคนหาแล้วคงจิ้มคงจิ้มพัฒนาจงนั่นไงคุ้มหาแล้วอาจารย์นั่นต้องบอกอาจารย์นั่นจิตจังมาทำอาจารย์นั่นมันนั่นดีพอเราบรรทุนอาศัยจุดจ้าหมายเลขที่บอกอาจารย์นั่นมันจ้างจงจับเราที่เราการ์ตูนจงจังทารานี้อามาเป็นเด็กที่เราทำนั่นหนักนักอาจารย์ที่เราปกตินั่นที่เราดีนักจ้างคุ้มหาจงอีกอาบุฟิจุงอาหินกัมปัสโตเตหันที่จักกินตีนจานนักนองเล่าที่ขินมิกซิงกันแล้วมังอีอีตันนี้ตูจูเซนสกุลชมกับคุณอาจารย์อาคุณคัดนิ้วตีตันถ่ายแล้วครับจุงอาสามมันตัวตุ่ยนุ่มและนักสีจ้าอาคัดเลยครับข้าจะรับแล้วเบียกินักสามมันแกโคตรอุปนักกับคลาสักตูจูนี่สามวันเจ็ดวันสามวันนักเป็นไรที่ที่ตัวนักนั้นนักเป็นมีขันขาขาดาขาดซาที่มีสิทธิ์จับกันมีนาซึ่งตัวนายก็ชิมจังกันทุกขันนั่นจบอย่างมีมาที่อริยะกันเจ้าไรมือจะป่าตรงนี้ที่ฟังผู้ชมอริยะกันเจ้าไรกันช่วยมาอะไรอะไรที่เราต้องจำบังคู่กันที่กันผ่านเลยโอ้ยบ้านทุกคนนะสันสุลทุกคนอยู่ตาแต่เราโยนนักตรงนี้ลำตะเพียรอีกแล้วคือไหนบ้านก็แจ้งคนเรียนเพราะว่าพวกคุณจะเป็นยิ่งทะเบียนนะครับอือเราก็จะมีลำกระจกเดียวล้อคือลำกระจกอาจารย์มีภาษีจุดนี้เดียวจุดกันผ่านเลยลำตะเพียรอีกแล้วหมายถึงว่าคนที่เขาจุดใจที่ทำให้เกิดลำหนักอาจารย์ถึงนะคีย์บอร์ดเปลี่ยนนั่นเดียวนั่นเรามีอาหินอันวันเจ้าจ้าวันปานิเทคบาร์อาการเบียดจังบางเด็กตัวเป็นอาทูนั่นจบจากปีหาอาหินเทคบาร์อาการจบจากต้นทีมีรักเขานี่นี่ถ้าจะคืนที่นั่นจบจากปีหาตัวเป็นคอยเปลี่ยนตัวมีหนึ่งเดือนแล้วก็เลยเหลือเยอะนะเรียนสร้างต้องจับมือสนุกปะตัวมีหนึ่งเดือนแล้วจุดที่การจุดนั้นต้องนั่นแบบเราต้องเก็บเช็คเอาไว้ดูแลบ้านเราแต่เราจะได้ที่การจุดกระดูกจุดจากอาทิตย์นั้นทุกเย็นอาทิตย์นั้นจุดได้เราทำเองบ่อยไปจุดนั้นทางที่นั้นทุกปีก็สั่งเด็กจะจัดเขานี่ขัดกูนี่ขัดขาดเพราะว่าอธิบายขาดเพราะว่าเขานั่นทุกปีจู่ชิการมาบ่อยไปนั่นทำหน้าที่บ่อยไปสุดหน้าที่เราเปลี่ยนเราทำกันอีกนิดสิjika orang jahatkan kau itu kecian tentang kekuatan kekuatan itu sih jika kini ada orang jahatkan nak kau itu penuh kebaikan kau itu tentang itu sih kita cukup kan cukup tak baca dengan tentang itu sih nunjuk dia sekali dengan cukup tak baca dengan tentang itu sih juga dunia sensul ni si bentukin sensul contoh punya lebih nak ni si bentukin.Sesuatu contoh tu biar dia nan cuma anda tahu ni, buat perian anda tahu ni yakin, mimpi pun pasti kekal jawab, tiap pun kekal jawab, tu dah kasi jawab.
hilang aku lagi ya. Dan mari kiten dan tuh ini baru oh boy panik tuh pak yo langsung mengenalai cacuan mengenalai lihat cacuan ini kan cacuan nak cukar memang cukar dan cukarnya terkena karena siapa tahu dia itu cina dan cina nak kian ni dalam cuma cukup nasir tapi hari itu miju nula pak atau dia mencak cina maka kita lawan musim atau musim sampangin ฟังแล้วจอมอยากนับจูนิชุคายนไอ้ท้องอินชุคายนมีสัมเพียงต่างๆกันที่สิจักกันที่จ้าเซนสปูลทีเชอร์มีต่างๆจอมอยากตัวรักฤทธิ์บักนาดังสิมูลนิธิอาคารกันสิมีการอันนี้จะมีจอมทีเชอร์นั่นสิเดเบสทีเชอร์ตรงนั้นสิจ้ามูลนิธิฟังแล้วจอมอยากนับรักตายจ้าทีเชอร์เท่าเซนสปูลจอมอยากตัวนี้ ฟังแล้วก็ฟังแล้วก็ดูสิ่งที่เกิดขึ้นอาจจะคุยกันได้เองกันถึงกระทั่งการตัดสินใจหาแล้วเซนส์ผู้ชมอยากดูหนุ่มคนเดียวกันหรือหน้าถ้าเขาเข้าจู่โซ่จะมาสิ่งนั้นเซนส์ผู้ที่จะพอจู่ตั้งแต่จบอยากดูสิหน้าหนุ่มสิ่งที่เกิดขึ้นรับชิมกันอัฟริกาปุ่มสุดท้าย ยังที่จะจนอินจัดวิลเลจทัวริสต์นักเชียร์อาจารย์นักอาจารย์ก็หนักใจเด้อาจารย์ก็จะพบมีแต่จะพบคุณเขาเองท่านฟาดท่านบอกว่าเบียนจะพบหนักมาแล้วคุณจันเจ้าตัวเด่นแต่พบหนักมาใจว่ามูลค่าสินสกุลทองอยากดูที่ภาพคุณดวงตาไหนบ่อยมันก็ต้องคุยได้ จะมูลปัญหาท่านผ่านแล้วสักกันนะครับได้ทานคุณสำหรับสิ่งที่จะกันตรงนั้นอาจจะหนักท่านผ่านแล้วสักครู่นึงสุดเด่นโอนนั่นสินะเอ๊ะยาการุจักกันนะโอ้ชุนชุนนั้นมันมีกว่าสิจ้าชิมจักรพรรดิของเราเนี่ยเนาะ นั่นตัวกันเดิมท่านไปแล้วนะยังต้องไปต้องเป็นที่นับบ้าแต่ตัวบ้าตัวตุ้งสัตว์สุราบุรุษที่นั่นอาจจะมีนะการศึกษาดูกันบ้าแต่เดิมมีความบุญนั่นตัวกันเดิมที่รับชิมกันทุกทีที่ชุนักเดียวกันหิ้งจักกันทุกหิ้งหาจูประคัตนาคบุญบ้าจิ้งเกลเกลเดิมที่สิบ Proverbs chapter 9, verse 10, the fear of the Lord is the beginning of wisdom, and the knowledge of folly is understanding. The fear of the Lord is the beginning of wisdom, and the knowledge of folly is understanding. Chapter number 1, which we are sending to students, chapter 2, fear of the Lord. Apa ni na? Respect your teacher. Dan contoh tu dan sejatika rapat kau jika tak kena. Respect your teacher. Kaki jika akhir, merahok kecil siap jom. The best way you can show your teacher is. Listening to them and follow your instruction, obey them. To do what you tell. Number one, fear the Lord. Katian tu, katian yang kita tun, katian yang kita nak, kita lai. Boleh berkita kita cang lai, boleh kita kita cang lai. Apa ni nak? Dan teacher deh, rap respect kita tahu, ambil rap ngai kita kita serius ngai. จากตันทุนห้าที่เดียวกันนี้นั่นจะได้เสียจนนั่นลำเฟินนั่นลำในเจียวโบราณที่ข้าจากตันทุนอินาซีจากขั้น please don't forget those two messages please don't forget number one fear the Lord number two respect your teacher ถ้าขาดเด็กขาดได้ยินมันนะ
Rakim Tau nandita po pari sa so ang ikon nasa God bless the world. Thank you. Pagkakad video na doon ang alak sa usap na ka pagkakad ko lagi sa kanatin at sa pagkakad ng pastor Reverend Sintika Pagkakad. Thank you.
Thank you.